주세요. 네. 자, 가보겠습니다. 네. 있는데 끝이야. 뭐 40인치 이거 고집이 싸면 고집배 가면 알아봐도 그래 먹으면 그래 맞지? 이게 맞지? 그 새끼 결국 맞았는데 말안 집어가 죽어 싸네요 야가 그거 말고 차가 가려고 그러지 뭐. 나중에 뭐 모링한다든가 크게 할 수 있으면 대구 파는 거보다 새거 파도
이거는 이게 기술이라. 올려가서 눌리고 하는 게 이게 그래야 원하는 사이즈를 맞춰지고 균일하게 나오거든요. 연결이 제주도 갔다 왔나? 똑바로 내가 써보겠 오랜만에 와서 가만히 있는 거야. 사장님, 예? 일로 오시라고. 네, 로스의 손에. 그건 다른 사람이 올리는 거야. 다른 사람이 올리는 거야? 이 사람, 아니, 듣기는 이거, 여기, 다른 친구가. 아무리 코로나라 그래도 다른 사람 다 다니는데 그렇게 안 보이면 내가 없어가지고 못 왔어. 한잔 드셔야지. 동안에 보는데 다시 앞에서 별 맛있는 못 갑니다. 전 세계 가지고 사는 아시는 진짜 명. 유럽이나 뭐 이런 데는 좋더라. 예, 맞습니다. 이거 세 개를 뭐만 있지, 촌에. 뭐를 몰려놓고, 그게 박스를 덮어놨는데, 새를 막 날라다니는데, 이거밖에 없어. 한 개로 보면 이제 이거 하면은 같이 모아가지고 일단은 넣어놓거라. 그거에 넣어놓고. 예, 예, 예. 그거 안 가고 우리는 그냥 돌았다. 200매 나간다고 그러지. 자, 원원에 좀. 팔아라. 그런데 자, 근데 원원에. 우리 쪽 여기라도 사진 찍었어. 배터리 같은 거나 오는구나. 네, 올라오세요. 가져가셔야 됩니다, 손님.